ช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เด้อครับเด้อ งวดวันที่ 4 เด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะ 4 สิงหา 69 เนาะ มื้อคืนนี่ก็ มื้อนี้บ่ได้ลงแนวทางเลยเนาะ เพราะว่ามื้อวานนี่บ่ได้กลับมาฮอดพี่น้อง ก็เลยบ่ได้ลงแนวทางให้พี่น้องเนาะครับเนาะ ก็เลยสิมาลงให้งวดวันที่ 4 เนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ สำหรับแนวทางเนาะพี่น้อง ในบ้านเขียวก็มีหลายแนวทางเนาะพี่น้องเนาะ แต่ว่าบ่ได้ค่อยมาลงคลิปเนาะ ก็มีตั้งแต่รอบเช้าเนาะพี่น้องเนาะ ประตูชัย สันติภาพ แล้วก็เอ็กต้า ดาวโจนส์ก็มีคือกันเนาะพี่น้อง แต่ว่าบ่ได้มาลงแนวทาง บ่มีเวลามาอัดคลิปเนาะพี่น้องเนาะ ลงให้แต่ในบ้านเขียว 17 สำหรับแนวทางมื้ออื่นเนาะ หวยลาวสตาร์เด้อพี่น้องเด้อ สำหรับเด่นมื้ออื่นเนาะครับเนาะ สำหรับตัวเด่นมื้ออื่นนะพี่น้อง ลาวสตาร์เฮาเนาะ ให้เด่นไปที่ 6 กับ 7 เด้อครับเด้อนี่ เด่น 6 กับ 7 เนาะ เด่น 6 กับ 7 พี่น้อง บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ เด่น 6 กับ 7 ถ้า 6 มาเนาะ 68 69 60 ถ้า 7 มา 78 กันไว้สองคู่เนาะ 65 กับ 75 เนาะพี่น้องเนาะ นี่ก็คือแนวทางหวยลาวสตาร์เนาะ งวดวันที่ 4 เด้อพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ลงให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ ย้ำว่าเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ